ޒުވާނަކު ކިޔާދިން. އަހަރެމެންގެ އަވަށުގާ ކުޑަކުޑަ މިސްކިތެއް ހުރޭ. އެ މިސްކިތުގާ މީސްތަކުންނާގެން އިމާމްވެ ނަމާދުކޮށް އުޅެނީ ޢުމުރުން ދުވަސްވީ ޝޭޚެއް. އޭނާގެ ޢުމުރުގެ ދުވަސްތައް ހޭދަކޮށްފާވަނީ މީސްތަކުންނާގެން އިމާމްވެ ނަމާދުކުރުމާ ކިޔަވާދިނުމުގަ. ނަމާދަށް މިސްކިތަށް އަންނަ މީހުންގެ ޢަދަދު މަދުވެއްޖެނަމަ، އެކަމާ ވަރަށް ބޮޑަށް ކަންބޮޑުވޭ. މިސްކިތުގާ ނަމާދުކުރާ މީހުންނަކީ އޭނާގެ އުފަން ދަރިން ފަދަ. އެމީހުން ދެކެ ނުހަނު ލޯބިވޭ. އެއްދުވަހަކު ނަމާދުން ނިމިގެން މީސްތަކުންނާ ދިމާން އެނބުރިލާފާ ސުވާލުކުރި. ގިނަ މީހުންނަށް ކީއްވެގެން މިއުޅެނީ؟ ޚާއްޞަކޮށް ޒުވާނުން މިސްކިތަކަށް ނާދޭ. މިސްކިތް އެއީ ހުންނަ ތަނެއްކަން ވެސް ނުދަނޭ. މިސްކިތަށް ހާޒިރުވެ ތިބި މީހުންގެ ތެރެއިން މީހަކު ޖަވާބުގާ ބުނި. އެމީހުން އުޅެނީ ކުލަބުތަކާ ސިނަމާތަކުގަ. ޝޭޚު ސުވާލުކުރި. ކުލަބެއް؟ އެއީ ކޮންތަނެއް؟ އެކަކު ޖަވާބުގާ ބުނެލި، އެއީ ބޮޑެތި ހޯލްތަކެއް. އެތަންތާގަ ހަދާފަ ހުންނާނެ އުސް ސްޓޭޖްތަކެއް. އެތަންތާގެ މަތީގާ ޒުވާން އަންހެންކުދިން ނިވާކަން ކުޑަ ހެދުންތަކެއްގާ އަރާގެން ތިބެ ނަށާ އެމީހުންގެ ފަރިކަން ދައްކަމުންދާނެ. މީސްތަކުން ތިބޭނީ އެކުދިންގެ ޙަރަކާތްތަކަށް ބަލާ އުފާކުރަން. ޝޭޚު ބުނެލި، ﷲ އަހަރެމެން ސަލާމަތް ކުރައްވާށި. އެކުދިންނަށް ބަލަން އެތިބެނީ ހަމަ މުސްލިމުންތަ؟ މިސްކިތުގާ ތިބި މީހުން އެއްއަޑަކުން ބުނެލި، އާ. ޝޭޚު އެކަމާ ވަރަށް ބޮޑަށް އިންކާރު ކުރަމުން ބުނެލި، لا حول ولا قوة إلا بالله. އެމީހުންނަށް ނަޞޭޙަތްދިނުން ވާޖިބު. މިސްކިތުގާ ތިބި މީހުންގެ ތެރެއިން މީހަކު ޝޭޚަށް ބުނެލި، އޭ ޝޭޚް، އެމީހުންނަށް ވަޢުޡު އިއްވާ ނަޞޭޙަތްދޭން ތިއުޅެނީ އެމީހުން ކުލަބުތަކުގާ ތިއްބާތަ؟ ޝޭޚު އާއެކޭ ބުނެލަމުން މިސްކިތުން ބޭރަށް ނިކުމެއްޖެ. އަދި އެންމެންނަށް އަވަހަށް ހިނގާ ކުލަބަށް ދާން މިހެން ބުނެފާ ހިނގާގެން. އެމީހުން ޝޭޚުގެ ޢަޒުމް ބަދަލުކޮށް ހުއްޓުވަން ވަރަށް މަސައްކަތްކުރި. އެމީހުން ބުނަމުންދިޔަ މަލާމާތާ ފުރައްސާރަ ކުރާނެ، އަދި ވަރަށް ގިނަ ގެއްލުންތަކާ ވެސް ކުރިމަތިވެދާނެ. ޝޭޚު ރައްދުގާ ބުނަމުންދިޔަ، އަޅެފަހެ އަހަރުމެން މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށްވުރެ ހެޔޮކަން ބޮޑުވެ މާތްވެގެން ވަނީތަ؟ އެކަލޭގެފާނަށް ވެސް އުނދަގޫތަކާ ތުރާތައް ދިމާވި. އެއަށްފަހު ޝޭޚު އެތަނުން މީހެއްގެ އަތުގާ ހިފާ އެ ކުލަބު ދައްކާދިނުމަށް އެދުނު. ޝޭޚު ވަރަށް ޔަގީންކަމާއެކު، ސާބިތުކަމާއެކު ހިނގަން ފެށި. ކުލަބު ހިންގާ ފަރާތަށް ޝޭޚާ އޭނާ ކާރީގާ ތިބި މީހުން ދުރުން ފެނުމުން ހީކުރީ އެއީ ކޮންމެވެސް ތަނެއްގާ ދަރުސެއް ދޭން ދާ ބައެއްކަމަށް. އެކަމަކު ކަންވީ މުޅިން ހީކުރި ގޮތާ ޚިލާފަށް. އެމީހުން ކުރިމަތިލާ އައީ ހަމަ ސީދާ ކުލަބުގެ މާ ދޮރާ ދިމާއަށް. ކުއްލިއަކަށް ދޮރުގެ ކުރިމައްޗަށް ވެރިމީހާ އަރާފާ ސުވާލުކުރި، ކޮންކަމަކުތަ މިތަނަށް ތިޔައީ؟ ޝޭޚު ބުނެލި، އަހަރެމެން ބޭނުންވަނީ ކުލަބަށް އައިސް ތިބި މީހުންނަށް ނަޞޭޙަތްދޭން. ކުލަބުގެ ވެރިޔާ ވަރަށް ކަންބޮޑުވެ ޢަޖާބުވެއްޖެ. އަދި އާވާރާވެފާވާ މީހެއް ފަދައިން އެމީހުންނާ ދިމާ ބަލަން ފެށި. ޙައިރާންކަމާއެކު. އަދި ޝޭޚުގެ އެ އެދުން ޤަބޫލު ކުރުމާމެދު އިންކާރު ކުރި. ޝޭޚު އޭނާ ވިސްނާދެވޭތޯ ވަރަށް މަސައްކަތް ކުރި. ނަޞޭޙަތްދީ، މުންކަރާތް މަނާކުރުމުގެ މާތްކަމާ ޘަވާބުގެ މަތިވެރި ވާހަކަ ކިޔާދިން. އެހެނަސް އޭނާ އެކަމަށް ކުރަމުން ދިޔައީ ހަމަ ސީދާ އިންކާރު. ޝޭޚު އޭނާއަށް ދިން ނަޞޭޙަތްތަކުން އަސަރެއް ނުކުރުމުން ފައިސާ ދީގެން އޭނާ ރުއްސުވި. ދުވާލެއްގެ މައްޗަށް ކުލަބަށް ލިބޭ މިންވަރު އޭނާ ހުށައެޅި. އެކަން ޤަބޫލު ކުރަމުން އޭނާ ބުނެލި، ތިޔަހެންވިއްޔާ އެންމެ ރަނގަޅު. އެކަމަކު މާދަމާ ރޭ ދައްކާލުން ހަމަ ފެށޭ ވަގުތަށް އާދޭ. މިރޭ ދެން މާ ލަސްވެއްޖެ. އަނެއްރޭ މީސްތަކުން ކުލަބަށް ޖަމާވެފާވޭ. މުޅި ހޯލު ހަލަބޮލިވެފާވޭ. ހޯބޯ ލެވުމާ އުފާކުރުމުގެ އަޑުން މުޅި ހޯލު ވަނީ ގުގުމާލާފަ. ޝައިޠާނާ އެބައިމީހުންނަށް މި ޢަމަލުތައް ޒީނަތްތެރިކޮށްދީފާވަނީ އިންތިހާއަށް. އިރުކޮޅެއްގެ ތެރޭގާ ސްޓޭޖުގެ ފަރުދާ ކެހިގެން ދިޔުމާއެކު، ފެނިގެންދާނޭ ނިވާކަން ކުޑަ އަންހެން ކުދިންގެ ވަޙްޝީ ޙަރަކާތްތަކަށް ކެތްމަދުވެފާވާ ޙާޟިރީންގެ ކުރިމަތީގާ ފަރުދާ ކެހެން ފަށާފި. ފަރުދާ ކެހި ނިމިއްޖެ. ސްޓޭޖް މަތީ ދިއްލި އަލިވެއްޖެ. މީސްތަކުންނަށް ޙައިރާންކަން ލިބުނު. ޢުމުރުން ދުވަސްވީ މުސްކުޅި ޝޭޚަކު ސްޓޭޖްގެ މަތީގާ ހުރި ގޮނޑިއެއްގާ އިށީނދެލާގެން އިން. އެމީހުން ހީކުރީ އެއީ ހަދާފާވާ ބުދެއްކަމަށް. މުޅިން ތަފާތު ކުޅިވަރެއް ދައްކާލަން އުޅެނީ ކަމަށް. ޝޭޚު ހަމަ ލަހެއް ފަހެއް ނެތި ބިސްމިނުގެ ބަރަކާތުން ޙަމްދު ޞަލަވާތުން އޭނާގެ ވާހަކަތައް ފެށި. މީސްތަކުންނަށް އޯގާތެރިކަމާއެކު ނަޞޭޙަތްދޭން ފަށާފި. ޙާޟިރީން އެއްބަޔަކު އަނެއްބަޔަކަށް ބަލާ، މަލާމާތްކޮށް ފުރައްސާރަކުރަން ފަށާފި. ޝޭޚުގެ ބަސްތަކަށް ފުރައްސާރަކޮށް ހަޅޭއްލަވާން ފަށާފި. އެހެނެއްކަމަކު ޝޭޚުގެ ސާބިތު ހިތްވަރާ ޢަޒުމަށް ކުޑަވެސް ހީނަރުކަމެއް އަޔަކަ ނުދީ، ވާހަކަޔާގެން ކުރިޔަށްދިޔަ. ޙާޟިރުވެފާވާ މީސްތަކުންގެ ތެރެއިން މީހަކު ތެދުވެ، މީސްތަކުންގެ އަޑު މަޑުކުރަން ގޮވާފި. ހިމޭންވެ ތިބުމަށް އާދޭސްކޮށްފި. އެއީ ކުލަބުގެ ވެރިޔާ. ކުއްލިއަކަށް މީސްތަކުންގެ އަޑު މަޑުމަޑުން މަޑުވަމުން ގޮސް، ޝޭޚުގެ އަޑު ނޫން އެހެން އަޑެއް މިހާރު ހޯލް ތެރެޔަކު ނީވޭ. އާދެ، އެތަނުގާ ޝޭޚު ކިޔަވާ ވިދާޅުވަމުން ގެންދެވި އާޔަތްތަކާ ޙަދީޘްތަކާ މިސާލުތަކުގެ ސަބަބުން ﷲ ގެ ޙަޟްރަތުން ޙާޟިރީންގެ ހިތްތަކަށް ހަމަހިމޭންކަން ބާވާލައްވާފި. ޝޭޚު އެދައްކާ ވާހަކަތަކަކީ އެމީހުން މީގެ ކުރިން ދުވަހަކުވެސް އަހާފާ ނުވާ ވާހަކަތަކެއް ފަދަ. ފަރުބަދަތައް ގުޑާގެން ދާ ފަދަ އާޔަތްތަކާ، ވަޢުޡުން ފުރިފާވާ ޙަދީޘްތަކާ، ޢިބުރަތުން ފުރިފާވާ މިސާލުތައް. ފާފައިން ތައުބާވެފާވާ ބައެއް މީހުންގެ ވާހަކަތައް. ޝޭޚުގެ ހިތުގެ އާދޭސްތައް އެމީހުންގެ ކުރިމައްޗަށް ހުށައަޅާލި. އޭ މީސްތަކުންނޭ! ތިޔަބައިމީހުން ވަރަށް ގިނަ ދުވަހު ދުނިޔޭގާ އުޅެފީމު. އަދި އެދުވަސްތަކުގާ ﷲ އަށް އުރެދުން ގިނަކޮށްފީމު. ފާފައިގެ އުފަލާ އޭގެ ލައްޒަތު ދިޔައީ ކޮންތާކަށް؟ އެއީ ހިނދުކޮޅެއްގެ އުފަލެއްކަމުގާ ވެގެން ހިނގައްޖެ. ކަޅުކަމާ އަނދިރިކަމުން ފުރިފާވާ ޢަމަލުގެ ފަތެއް މެނުވީ ނެތް. އެކަންކަމާމެދު ތިޔަބައިމީހުންނާ ޤިޔާމަތްދުވަހުން ސުވާލުވެވޭނެ. އެއްކައުވަންތަ، ގަދަފަދަވަންތަ ﷲ ފިޔަވާ ހުރިހާ އެއްޗެއް ފަނާވެގެން ދާނޭ ދުވަސް އަންނާނެ. އޭ މީސްތަކުންނޭ! ތިޔަބައިމީހުންގެ ޢަމަލުތަކާމެދު ވިސްނިންތަ؟ އެ ޢަމަލުތަކުގެ ސަބަބުން ތިޔަބައިމީހުން ގެންދާނީ ކޮންތާކަށްކަން އެނގޭތަ؟ ދުނިޔޭގެ އަލިފާނަށް ކެތްކުރުމަކީ ތިޔަބައިމީހުންނަށް ވެވޭނޭ ކަމެއް ނޫން. އެއީ ނަރަކައިގެ އަލިފާނުގެ 70 ބައިކުޅަ އެއްބައި. ވަގުތު ފާއިތުވުމުގެ ކުރިން ތައުބާވެލެއްވުމަށް އަވަސްވެލައްވާ. ޝޭޚުގެ ނަޞޭޙަތްތަކާއެކު އެންމެހާ ޙާޟިރީންނަށް ވަނީ ވަރަށް ބޮޑަށް އަސަރުކޮށްފަ. އެ ކަލިމަތަކަކީ ހިތުގެ އެންމެ ފުންމިނުން ނިކުމެގެން އައި ކަލިމަތަކެއް. އެހެންކަމުން ދާދި ފަސޭހަކަމާއެކު މީސްތަކުންގެ ހިތްތަކަށް ވަދެގެން ދިޔަ. މީސްތަކުންގެ ލޯތަކުން ކަރުނަ އޮހެމުން ދިޔަ. ޝޭޚުގެ ވަޢުޡުގާ އިތުރު ކުރުމާ ފުރިހަމަ ކުރުން ހިމެނިގެންވޭ. އެއަށްފަހު އެމީހުންނަށް ރަޙްމަތް ލެއްވުމަށާ ފާފަ ފުއްސެވުމަށް އެދި ދުޢާ ކުރަމުން ގެންދެވި. މީސްތަކުން އެއްއަޑަކުން އާމީން، އާމީން ކިޔަމުން ދިޔަ. އެއަށްފަހު ޝޭޚުގެ ގޮނޑިން ތެދުވެ މީސްތަކުންނާ ދިމާ ހިނގާގެންފި. މީސްތަކުން ވަނީ ޤަދަރު ކުރުމާ އިޙްތިރާމު ކުރުމަށް ތައްޔާރަށް. ކުޑަ އިރުކޮޅެއްގެ ކުރިން މަލާމާތާ ފުރައްސާރަ ކުރަމުން ދިޔަ މީހުން ޝޭޚުގެ ފަހަތުން މަޑުމައިތިރިކަމާއެކު ހޯލުން ނިކުމެގެން ދިޔަ. ދާދި ދެންމެޔާ ހަމަޔަށް ފާފަޔަށް ބެލުމަށް ކެތްމަދުވެފާވާ ލޯތަކުން މިހާރު އެ އޮހޮރެމުން ދަނީ ﷲ އަށް ބިރުވެތިވުމުގެ ކަރުނަ. އެއީ ވާ ކާމިޔާބު ހޯދާފި ބައެއް. އެމީހުން ޝޭޚުގެ ނަޞޭޙަތަށް ތައުބާ ލިބިގެންފި. އެމީހުން ދުނިޔޭގާ ލެއްވިގެންވާ ޙަޤީޤަތުގެ ސިއްރު ދެނެގެންފި. ނަށާ އަންހެނުންނާ މިއުޒިކުތަކުން އެމީހުންނަށް ވީ މަންފާއެއް ނެތްކަން ކަށަވަރުކުރި. އެހެންކަމުން ﷲ ގެ ޙަޟްރަތުގާވާ ނިޢުމަތަށް އެބައިމީހުން ކުރިމަތިލި. އެންމެ ފަހުން ކުލަބުގެ ވެރިޔާވެސް ތައުބާވެ، އޭނާ ޝޭޚު ދިން ހުރިހާ މުދަލެއް އަނބުރާ ދެއްކުމަށްފަހު، އެ ހޯލާ ސްޓޭޖަކީ ދީނީ ނަޞޭޙަތްތަކާ ތަޤުރީރަށް ވަޤުފްކޮށްފާވާ ތަނެއްކަމުގާ ހެދި. ސަލާމަތްތެރި ހިތަކާގެން އައި މީހަކަށް މެނުވީ، ދަރީންނާ މުދަލުން މަންފާއެއް ނުކުރާނެ ދުވަހަށްޓަކާ. ތަޤްވާވެރިންނަށްޓަކާ ﷲ ގެ ޙަޟްރަތުގާވާ އެއްޗެއްގެ ހެޔޮކަން ބޮޑުވެގެންވޭ.